참 네. 가격이 굉장히 중요한데요. 여기 같은 경우는 공간 때문에 2단으로 세탁기가 1단, 2단이 건조기로 배치가 되는데요. 적고 공간이 좀 여유롭다 그러면 1단으로 설치하시는 것도 좋은데 2단 설치하게 되면은 이제 이런 버튼 부분이 이제 밑으로 내려오게 저희가 따로 설치를 해드리고 있어요. 그래서 네, 가격은 세탁기 하나, 건조기 하나 이렇게 합쳐서 400만 원 이하로 구매하실 수 있고요. 400만 원이에요? 네, 스피드킹 건조기가 700에서 800 사이 한다는 거 비교해 보시면 훨씬 더 저렴한 금액이죠.